佢講𠊎愛食齋啊？啊？求人交就盡難，自家交，你念𠊎交齋𠊎搞知也會亂啊。你交salah就做一種。佢兜係樹愛愛天遮个，tapi𠊎毋會聽通个東西。OK。你兜不偷食啊，也樣，不偷又買1萬噸，𠊎難交分你，𠊎無交。Memang𠊎在樹很多，tapi𠊎無交。 你講个咩？ 你莫講𠊎，你莫講𠊎鹹濕啊啦。啊？你敢講𠊎鹹濕無啊？啊？𠊎買齋个，你哪交得會知道个？哼！你會屌你啊！𠊎一隻吂識交過个齋啊！𠊎這雖然食卵齋，也𠊎不偷買啊，kawan。𠊎吂識交過个齋啊，見卵齋啊！𠊎這莫擺矮矮行，𠊎有食有交。啊，到今晡日這𠊎無交啊，𠊎做係無食啊，𠊎做不偷買有樣啊。毋係masalah pelit，你愛知，你愛mengerti人。啊？你來𠊎不偷買分你食啊呀？不偷就係，你愛食齋食个人送買分你啊。生肖樣愛補1萬噸一隻。該係毋係masalah pelit哇？Masalah耶穌教壞啊，你知無？該耶穌這你點點教个齋這，你點點教个卵齋這，該耶穌會壞啊？Manjat。Mujat。係mujat个manjat，講毋講好來？毋係你餓死个咩？你屋下無炊飯个咩？來到愛摘人个齋。盡多樣个，只樣無，來到愛摘齋。Kalau aku bisa tak ada orang jual kelapa muda, iya. Kalau bisa, 係有人ambil kelapa muda bisa rusak pohonnya吧，師傅？𠊎問你交个齋，你頂死啊！用个耶穌教壞啊！佢做分你去食你食到樣啊！該係交齋个東西，係交个老齋喎，毋係交个嫩齋喎。該嫩齋，該齋葉啊，你剁下一片了，嫩嫩个齋葉你剁下了，你都還會頂死啊！將該嫩个齋葉你去剁，該齋葉啦。Aku pergi rumah beli啊。無，佢無賣嫩齋。嫩齋無賣。你𠊎齋个吂識摘過啊？勤勤不順。𠊎做不偷食。Biasa𠊎不偷買嫩齋啊，𠊎你把𠊎屋下裡有齋食个。你都毋知該路。你把到蒜啊，可以摘啊，嫩蒜都哩哩該該啊。係無哦？毋知啥把到pelit pelit。你pelit了，𠊎帶你出去食啊！𠊎拿8000分你食，拿个不偷个啊！一隻1萬噸，10隻100千。來，把大家耶穌壞啊！佢乜做出來。你把到食人个齋，哼，見人分你食个咩？鹹濕。你耶穌分人摘了，上去，每日分你食到，食久看你齋死無？往擺佢兜三个係啊，來啊，討真死啊！咁𠊎打通。又講𠊎食嫩齋。啊？你對𠊎一當無意思，無對朋友个？佢放吂載來吧？佢放吂載來？ 咩啊？ 該佢下晝會載來到𠊎就佢放。 小一那個，你佢會載來。 阿爸兄又來了，又做你做雞，買30皮餅，買30皮餅了愛換，恁多恁多無忒了咧，該屋下肚个咩恁多無忒了咧，換超个餅，還才有幾十塊無忒，無變啊咧，鹹水地方咧，機會無忒了餅啊，買有麻生个啦。Tapi你會問𠊎空毋kena無？𠊎kapan正清死？喂，𠊎kapan正清死？你莫問𠊎，𠊎無度繳个人啊。你也買幾百繳，𠊎都無度个人啊，你莫問𠊎。這啥雞？哦，送帖把雞。啊，送煞幫个啊？啊。 煞幫个啊？ 煞幫。12點了，食了，食咗了。煞幫千歲。你看，你kampung肚裡還颱風小子，你5號Agustus，觀音生1號Agustus，觀音生19、23，哇，memang拖你了。5號，6月23，2577，hidangan bebas。啊，hidangan bebas。啊，hidangan bebas，佢講hiburan karaoke, Jalan Batu Langka, Parit Baru Pemangkat. Eh, kenapa Parit Baru Pemangkat? Di sini Parit Baru Pemangkat atau Parit Baru Salatiga, eh?佢落Parit Baru Pemangkat啊，你被尋死無个樣。這siapa yang salah? Parit Baru Salatiga佢惹到Pemangkat，兄弟山惹Pangkat都煞尋啊，被尋𠊎吧。Jalan Siaga佢講kan, Jalan Siaga memang著Batu Langka. Ya, Parit Baru. Tapi佢落咩Pemangkat啊？你被Pangkat kono啊？往擺memang Pangkat. Tapi kan Salatiga. Ah. 你Pangkat尋無啦，soalnya Jalan Batu Langka Pemangkat apa？你尋死分你啊，兄弟啥都會尋死啊。你去Pangkat尋啊？Apa Pangkat，apa有salah，apa有Batu Langka。啊，這裡都叫做salah了。往擺memang Pangkat kon，搬到Salatiga kon啊。𠊎你請人人个人啊，佢就來尋啊，佢所謂Pangkat啊，放棄啦。該個部落講跳啊的，該部落講跳該一下過的啊，啊，該就係交轉Pangkat kon啊。啊，係佢理想呢，就係Salatiga kon， Siaga橋該，該Siaga橋該這一，該Salatiga一下kon呢，拖到部落講啊，該係，該斷了，啊，該就Pangkat kon。哎，你做做你hello𠊎，你想愛得急个咪？啊？係咪？啊？媽媽媽媽，無聽到。毋係，𠊎問你，你做做你hello𠊎，你想愛講𠊎得入个無？ Aku tidak bisa bahasa kamu. 𠊎教跟你講，因為𠊎都講𠊎客家話，𠊎講這話。𠊎先愛講這話啊，定著啊。做麼？ Terima, terima, PK, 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 terima, terima. 哎喲，你講PK𠊎都聽毋識啊，因為𠊎無啊，你騙人个講話啊。你尋，𠊎跟你講，你尋錯人啊，你分尋過一隻喲。𠊎無PK个話，𠊎正常个，你跟𠊎講，𠊎又講了，假如你毋講，你出來一隻。那放佢走，selesai。真是啊，PK。你笑好啊，鳳？你放佢走了啊，𠊎講這話。冷風隆隆。好好啊，大兵啊，袂定落去啊。佢上來話，自家个話又變佢个話，話係包養哦。啊，死毋曉啊。𠊎話係無講變𠊎話啊，𠊎話達到𠊎話啊，你愛聽𠊎學咩你學啊？啊，memang自家印尼國家歇到。啊，tapi kan𠊎个族，𠊎族譜，𠊎个suku，𠊎个suku屬於𠊎个族，𠊎个族講𠊎个話。師傅有燜雞好食無？有燜雞好食無？Kalau你食燜雞啊，你不頭買有無？啊，你無燜雞好食。佢放佢走个咧，電腦个。你都PK，你無惹小李啊？你都殺小李，你該PK。你知小李無？所以𠊎今下你Parit Baru啊，係話新路啊。恁Parit。上年你講𠊎Parit个，今年你出來啊。愛去三條港个會館啊。買學菜就算啦。學菜，你學菜哪炒belacan去強。買學菜，買買恁多。學菜。慢慢毋曉變，這儕个屌絲，這公太你慢慢，你看𠊎嘴，你看𠊎嘴講一隻出來。你慢慢个豬狗，你出來，儕个若無白啊，欠手个。Dia bilang kau stres。Buat, buat, buat，欠手个buat。你啲欠手啊。哈？ 以前是講皇帝算來，就滿清就算來皇帝，無講辦無个了，這是講。啊，講你因為 𠊎同你講呢，你做人都蠻欠手啊，你這欠手你這。你對你欠手啊，做人都蠻欠手啊。無去馬來西亞了啊。走，走恁好，bro，paling masuk menu apa？炒。該𠊎炒belacan托到來，放滴公子去，炒belacan放滴公子去，蔥頭蒜尾切到來。滿做炒，滿做食啊。哎呀，哎呀。Kalau你都欠欠手手咧，一部分咧，豬豬狗狗一部分咧，你毋suka你無來啦，𠊎同你講，masakan siap, makan sifu pasti enak. Tiga piring nasi habis，係話。你都欠欠手手个咧，豬豬狗狗个咧，你日本買毋少个咧，你出去出去喲，出去喲，喲。無來啊，無來啊，𠊎毋會分你來啊。因為該你來，你看𠊎面咧，你个聲無樣無食你了。啊，像人家在琴酒了，𠊎跟你講，你這琴酒啊，𠊎騙你啊！啊？你paling你寫，該講，你讓𠊎你敢無啊？你讓𠊎摎該狗樣啊，心想放好來師傅。你這莫做吵𠊎，心想愛放好，毋愛放好，𠊎个urusan，𠊎个urusan啊。𠊎騙你啊！你交把𠊎若啥？交把𠊎吾爸。對啊，吾媽。啊，該佢都交把𠊎人。Karena kenapa？自家都佢養大，啊，都佢。你兜腳頭腳腳上來交把𠊎若啥？𠊎若爸誒，大律師啊，該𠊎block你啊！毋驚𠊎啊！你看該班人个，該啊，來到啊，叫講啊，該啊，𠊎家間獨立了吧？𠊎毋會出去坐了，就毋會出去坐了啊！𠊎搞事了。啊，𠊎先出好了啊，臨時出好了啊，𠊎乜你間獨立。你把到𠊎出去，陪你啥个坐了啊，𠊎就下邊了啊。你出到你愛打，乜做你打。你愛算命，𠊎乜佮你算。𠊎 juga udah kebiasaan makan siang. Oh, keluar nomor apa? 你把到𠊎買真實啊，買這些，問𠊎真實啊，若死啊。你把到𠊎真實，時間講分你聽𠊎買，你恁樣愛用力，你無來啊。你把到𠊎講真實，講你都沙糖包對啊，你鼻空頭有透氣無？做人鼻空頭毛毛風呢？呀，律你啊！你看𠊎真實會開對，會開毋對，𠊎無講你沙糖啊。聽認真，你愛吹啥你來啊！𠊎滿牙了，你都講你沙糖了啊！驚死你都啥無退鐳，𠊎喊過人用鐳啊！你莫講𠊎得失你啊！𠊎這到時出去啊，也無理由，無咪來聽誒，你聽嘴啊，出去！𠊎這個你嘴死啊，𠊎錄啊，你怕落去嘴死啊！還無你落了，該位死啊！你知𠊎這你就來到咪嘴，你無出啊，電子股。Enggak tahu lu masih. Enggak tahu無問啊。問人个，你來到𠊎這你就知啊，𠊎唱你到來吧，嘛，啥毋知𠊎無啊喂。你係無來哪，差到你無彩定著接啊！𠊎師傅無見人分。Sabar無。你無來啊，無來啊，差到無準時啊，還把定著接啊！對啊。啊，最好無來啦。你求別儕師傅啊，𠊎無買有幫。𠊎有菜無毋對，𠊎無打理人个菜哦。𠊎家婆菜很難好啊。𠊎 ke rumahnya sekarang。該𠊎去三條港，tidak terima tamu hari ini。Punya nomor WA berapa了？啊，𠊎 nomor WA𠊎無分人知。該分人知到底當當大天啊，會內死啊。毋會樣。當當大天个，該無个，該無分人知。𠊎 WA 分𠊎換手。𠊎有若 WA，啊喂，你打了？係Sungai Daun無？𠊎屋乜Sungai Daun，Selakau啊，你尋佢，該乜有啊，Google个啊。師傅大騙啊，大騙子。哦，師傅大騙子，你出來呀，啊，慢慢騙哦。慢慢騙啊，呀。呀。Nanti ngai minta sama Suha. Suha會有ngai nomor. Ngai搞个Suha了，ngai有認識有了啊。嘛真正。Ngai mau minta 10,000。10,000無你討來到屋裡。Ngai nanya antar你ke Sungai Daun. Sifu batu cincinnya mantap. Ya ha? 這便宜東西，這ngai帶這用个買aluminium啊，aluminium。這aluminium，這aluminium，這stainless。Ngai帶stainless ya。福你到kabar Celusi無？ Celusi無？福你到kabar Celusi無？Celusi，Celusi都買人个。你上來，上來，Celusi都買，你kabar分ngai知。上來。你上來講這句話來，ngai毋知Celusi个kabar，ngai打電話這句無接啊。Batu delima ya。係ngai試到時，照ngai心肝來想，你問ngai到這kabar Lucy無，ngai試到其實會無鳥，因為這罵人啊，佢笑老鼠。罵人呢，笑老鼠，這老鼠這恁無機會。Ngai試到會無鳥，因為佢點點細腰無。係ngai照ngai錄音樣很酸啊這。Celusi lagi cuci darah啊。Oke，ngai知，kasih，kasih哦。還在哦，Celusi還在無？Ngai知欸。Kasihan。毋係佢還在無啊？還在無啊？Masih hidup. Oh, masih hidup. Sifu itu batu merah delima. Oh, 你到呀？Ngai打電話這句無接啊，毋知麼意思，佢HP還有aktif，ngai想你會無鳥呀，麼意思樣啊？Sehat啊，sehat啊，佢啊，食恁重。一隻禮拜，一隻月四輪係咪？一隻月毋係四輪啊。係一隻月四輪係一多吼。係一隻月係四輪。無變啊，該佢食上。Sifu ngai udah follow lama你，無follow ngai。頂住啊！Ngai這無買有follow人啊。Kayaknya benar empat kali。該輪ngai這去个係買幾隻呢？ngai上去看看，該个來，該來个ngai上去看。該當過个咧，該細个人乜少啊，老老嫩嫩。參贊super帥。細个人paling係若細貨多鐳，會分你細到幾年。係講若細貨會無鐳樣个話，該就無命。到細个人八成恁無啊。故所以這自家這還曉強之時這，還後生之時這，該兜無有Pocari，無食恁多，過來Pocari Sweat無食恁多，過來Sprite無食恁多，過來Coca-Cola無食恁多，該這bisa terjadi這sehat啊，karena kenapa佢會頂到若腰啊。人這都上到腰之時這，該血這佢nggak bisa olah這。該都恁苦，老實講， nggak mau pergi cari kerja，條若講你愛antar你，𠊎愛做事，無愛做事，你出去。幾百面狗屎，無。Ya，咩錢啊，爸也無愛做事，你都喊𠊎做事了。出手衝呀！𠊎去馬來西亞做事，hanya𠊎 ingin belajar susah，你知無？𠊎都無需要做。你那也介紹𠊎啊，也𠊎都無麼愛啊，懶懶啊。𠊎需要做，你在這看毋識物啊，你鼻空都無透氣啊。𠊎 belajar apa？Belajar susah。Gimana susahnya kerja？哦，恁樣。Gimana susah kerja bangunan？哦，恁樣。Gimana susah kerja bangunan？哦，恁樣。Gimana susah kerja bangunan？沒有，restoran？哦，恁樣。Pengen tahu susah kayak gimana？𠊎乜知咯。哦，begini susahnya。啊，𠊎乜知咯。𠊎事實𠊎麼个𠊎都曉做个人啊。啊？啊，你都吂知多少曉做啊？Bangunan啊，店啊，麼个都有做。𠊎哥啊，也有，都有喊人做車个話，𠊎都還毋會啊。啊？你都鼻空頭無透氣，看毋識物。𠊎兄弟姊妹全部頭路有做得那個，𠊎都還毋會啊。Sales beras mau coba nggak？Pontianak. Hebat. Singkawang kerja gaji kecil. 毋好貪工錢使，kalau不要讀書。看佢食物，kalau貪工錢使，你永久你都死啊。為到讀書工錢使，你都愛做了，毋好講毋愛做，係無啦？你都sakat毋好跈𠊎，你跈𠊎咪罪。𠊎兄弟姊妹都九隻哩啊！啊？Ngapain sih愛做恁苦？𠊎在山都尋法啊，開狗啊也喊人啊，屋下尋有做啊。開狗啊也喊人啊，事實愛喊人家開狗，敢毋係𠊎有曉撥話，做麼个敢毋會？你毋好跈馬走，師傅，係話，betul。𠊎狗咪開手了啊个。該道理來開佢个無？𠊎愛開都咪可以，咪毋好啦，毋會分人傳个鐳，單儕開，做麼个毋會？啊，分人開了啊，該傳鐳人看恁多啊？你知一控制一道鐳無用開个，該控制个啊。阮𠊎狗𠊎知道有五條狗會開啊，tapi開手了無了？師傅bukannya，師傅bukan牛，師傅馬猴。你莫講樣講啊，又講𠊎猴，又講𠊎牛，你講𠊎動物，跟𠊎block你啊，無認識。呀，這人家識水行个人啊。Karena𠊎去馬來西亞都買，membuangkan masa lalu啊，不去幫。你毋知你問到你做啥，membuangkan masa lalu，membuangkan stres啊，你知無？你啊，𠊎个masa lalu，𠊎udah buangkan，𠊎轉啊。又ngomel。你莫講ngomel了，你莫惹是非个狗。你笑莫看你笑到𠊎無求你。莫惹事哦，來了。最好你笑毋suka，你莫來看哦，莫講𠊎ngomel咯。該你分𠊎block咯，你是。11點啊。啊，苗叔去啊，等來苗叔。𠊎去，𠊎去。哎喲，去買火啊！哎呀，等來，等來，哎，那火有沒有不？Salah。你炸。